তারা বাপ ফুত বাইরে গিয়ে। কিন্তু জিনিস কেন, যেন সলত ঘটনা অইয়ে, তোরা দেইক্যো, এন সলত হনো আঁরা দেইক্যিলা না? হ্যাঁ? হ্যাঁ? ন দেহো। তো জিনিস কেন আর বিস্তারিত নিতে দূর না যে, ইতারা যাতে বাইরে গিয়ে সুরাই তুরাই ন দে, সুরাই তুরাই দনর ফরে ফইজুর রহমানে ইটা এক্কান লইয়েরে আমিনুর রহমানে হদ্দে ওডি মেরি হাবাইস তো, ইল্লে হইয়েরে ইট ইয়ান লইয়েরে আমিনরে গাউজু মাইত্তো চার। তো আমিন হদ্দে কলার ধরিয়েরে, মানে ইট ইয়ান লই ফেলাইতো চাইয়ে। এদ্দুর সিরিজ্জে, আমিনুর রহমানর ছেলে সিরিজ্জে, ইটা এক্কান লইয়েরে, মানে মাইত্তো চাইয়ে, ইয়ান লই ফেলিয়ে। তো ইবার বাফরে যাতে মারা অইতোরে মেরগে আজ্জু বুড়াই সিরা যে গোস্সাত তাই, তারা থাবা চর হউগ্গো দিয়ে, হনো তারা হনো মেরগে তো নয়। এদ্দুর তাই সাতটা সিরিরে দুরির গিয়ে মেডিকেলত্তুন সার্টিফিকেট লইয়েরে থানাত নিয়ে অভিযোগ ফান গরিগে এত তারিখ। অভিযোগ গরনর ফরদিন, এদিন পুলিশ ন আইয়ে, ইয়ার ফরদিন পুলিশ আইস্যে। পুলিশ আইস্যে রে, আনুমানিক 11টা অইত্তরে। তো আঁর ফুত আমিনে হদ্দে, ওডে এক্কা বেজাল অইয়ে, তুই জিনিস কে এক্কা তাহিস, ইয়ান দি তুই না বেগ্গিন জানস তোর বাফর জাগা, হ্যাঁ, জিনিস কে তুই বুঝাই দিতে পারবি তাই। পুলিশর গাড়ি ও আনিসুর রহমান নোয়াছিল এদিন আইয়েরে, আনিস যিবে উকিলতি ফরের। উকিল হইয়েরে এহন আঁরারে যেডে মামলা দিয়াত আছে। ও উকিলতি ফরিয়েরে যদি উকিলতি ফাস গইল্লে আঁরার এক্কা সৌভাগ্য হতা। এহন ও উকিলতি বানাত আঁরাল্লা মামলাবাজি, মামলা বিভিন্ন ডইল্লা মামলা গরে। তো আল্লাহ দি বড়াই ন সয়। কিন্তু জিনিস কেন অইলদি ও যিয়ান জিদ বাড়াবাড়ি দের, বিভিন্ন ডইল্লা গরের। ওর ফোয়া উকিল অইলে আঁরার এক্কা সৌভাগ্যর হতা, ও আঁর ফুতু ভাইয়র ফোয়া। ইয়ান আরো এক্কান গর্ব গরিত ফারিগুম। কিন্তু ওর ফোয়া দুনুয়ারেও আবার এডে লাগাই দের, আঁরাল্লা হইজ্জে ফজ্জাদুল্লাহ। তো ফজ্জাদুল্লাহ দুনুজন সাইডে পুলিশ লই আইস্যে, জসিম মেরে টানি খিচিরি ঘরত্তু বাইর গরি হ্যাঁ, বুঝছি। এখন কিভাবে সমাধান অইবো? বাইর গরি যাতে ফেলার, আঁই এন্ডে থিয়াই পুলিশর সামনে, আঁই হদ্দি এডে, ইতারা এনগরি ছেঁচড়া ফেলি লই গিয়ে দে। হদ্দে ইল্লে ইল্লে ইতে এডে নিষেধাজ্ঞা আছে, এন আছে, এন আছে, এডে জোর গরি ঘর বাঁধের, ইতারা মেরগে ধরগে। আঁই হদ্দি এই অইতে 37 শতক জাগা নিম্ন আদালতে আঁরে 37 শতক মেনশন গরি দিয়ে আঁর জাগা, আঁর জাগা নে তোরা এডে হইজ্জা হন গইত্যে কি হইয়ে। চোরহাডা আঁই হদ্দি বারোশো ভাগ গরদ্দে না, ইল্লে আঁই হদ্দি, রাইবো পরিচয় স্যার, জাগা আঁর, মানা গইত্যে কিন্তু নাই। কিন্তু কোর্টও স্ট্যাটাস কো দিয়ে 800 বছর মানে কোর্টর সম্মান গরি। কিন্তু কিয়াল্লা কিয়া তার ইল্লিং বিল্লিং ন গরের। ইল্লিং বিল্লিং গইল্লে হনো এক্কা তোর জাগার গিয়ে অইলে, কিন্তু জাগান তো ফেই দিয়ে আঁই মূলত। তো এই এসআইয়ে বুঝিতে কি যে এসআইয়ে দোয়ানর সামনে লই যাই ডাহাইয়েরে ইন গিয়ে, হদ্দে ইন দেয় বেগ্গুন। তো যঅনর ফরে বিভিন্ন ডইল্লা আনসোলার নেই যে ফাঁসা আগতে ঝামেলা সদ্দা হদ্দে এডে নয়, ওই থানাত আইয়ো, থানাত আইয়ে, থানাত আইয়নর ফরে এডে সাইডে আঁরা যাইয়েরে বুঝাই দি, ও ন যায়। ও ন যায়, এসআই যিবান্নার হাছে অভিযোগ গরি। এদ্দুর নে যে এসআই যিবান্না, ইয়ান আবার এদিন ন যায়, এদিন রাতি আবার হস লইয়েরে আবার কোর্টত যাইয়েরে মামলা গরি, কিন্তু থানাত অভিযোগ নেই যে আঁরে ন দে আবার অডে যাইয়েরে আঁই ওর বউত্তুন সোনা চুরি গরি বিলি হইয়েরে আর মানে বাজাইয়ে দে আঁর জিনিসকে বিস্তারিত আর পার্শ্ববর্তী মানুষ আঁর জিনিসকে বুঝাই দিন ন ফারিবা না, আঁর সাক্ষী হিসাবে গণ্য অই দিম দে, আঁই আসামি অই গিয়ে। বিস্তারিত অইলদি ইয়ান, এহন অইলদি বিভিন্ন ডইল্লা এডে, বিভিন্ন ডইল্লা এক মামলা দিবার লাই পরিকল্পনা গরের। এহন বিভিন্ন ডইল্লা মানুষ আনি আনি ডাহার এডে। তো এই সমস্ত জিনিস যাতে কি অইয়ে, যিয়ান ফগট গেট অনারা নাড়া দেইক্যেন, ইয়ান অইলদি আগে খোলা আছিল। তারা ভাই ভাই গম আছিল দে। ডাবালি বা হনে দিয়ে? ডাবালি বে দিয়ে তো ফয়েজ আহমদ। ফয়েজ আহমদর ঘর আগে বাইন্দি। হ্যাঁ। ইতারা যাতে জাগা মেনশন। ছোড ফকট গেট হনে রাইক্যে? ছোড ফকট গেট রাইক্যে তো ফয়েজে। ফয়েজে রাইক্যে। হ্যাঁ। তো জিন্তু তারা বাকতে ইয়ান অইলদি বাকতে জাগা অইলদি দুনো জনর জাগা 5.5 ঘন্টা। দুনো জনর সমান সমান অইলদি 2 ঘন্টা 3 হরা গরিয়েরে ভাগ গরিগে। আমিন এন্নি। আমিন এন্নি মাফি জুবিলা যারাত্তে কিন্নি তারা রয়ে ডাইক্যে। এহন পার্শ্ববর্তী হারা ডাহিবো? জাগাইন তো আঁর, আঁরও ডাইক্যে। তো এহন আঁই ন আছিলাম। তা আঁই জিনিস কেন বুঝিতে কি, এহন ইতে হদ্দে আঁর ভাই ছোড ভাই হেলে হব না, ইতারে রোড দি ফেলিগি। হ্যাঁ। যদি ভাই লই ভাই ফজ্জাদ অইলে রোড দিত না, জিন্দে তো দিত না। কিন্তু ইয়ান তো আঁর জাগা, মামলার জাগা। ও কিন্তু আঁর জাগার উদ্দে আঁডি যাইতে ফারিবো না। হনিকে ফলো মানে ও জাগান যে আরজন জাগার উদ্দে আঁডি যাইবার লাগি জাগা ইয়ান ঘর বাঁধিবো না। ও জাগান অইলদি 6 ফুট ফট, সাতটা বাল্লা বাজাইয়ে 6 ফুট জাগা, ফট লইয়েরে এই জাগান আমিনুর রহমান লইয়ে, পুরো জাগা যিয়ান যেদ্দুর ফাইবো, এদ্দুর অইলদি ও বাউন্ডারি দিয়ে তার গাইতে চলে। এহন বিভিন্ন ডইল্লা ওর বউ যাতে ইন্দি নিলি নিলি এডে হইজ্জে গরের। ওর যিয়ান ঘটনা নয় 100 ফুট দূরত্ব নেই যে। ওর বউ যাইয়েরে গেইটর ভিতরত্তুন এডে যে হইজ্জে ন গরে, তো ফত্তি ফত্তি হইজ্জে গরে দে আঁর ফুত ভাই, আর দিয়ান তাইলে হইজ্জে সৃষ্টি, আঁই জিনিসগান আনি দিম। তার গাঁইত তুই থাক, আঁর গাঁইত আঁই থাইক্কুম। এহন ইয়ান আবার যিবাইন্যারে আনিয়েরে দেহাই, আবার যিবাইন্যা আবার এক্কান প্রতিবেদন ফাটাই দিতে, তারা আঁরা অবরুদ্ধ গরি লেইক্কি, অবরুদ্ধ গরি লেইক্কি, তে আঁরারে বেল ক্যান্সেল গরিবল্লা এডে সাইডে ইয়ান প্রতিবেদন ইয়ান নন জিয়ার হিসাবে ফাটাইয়ে। তো হোর্ট আমলত লইয়েরে, হোর্ট তাড়াতাড়ি গরি আবার প্রতিবেদন দিবল্লা থানাত ফাটাইয়ে। হ তারিখ ইয়ান আঁই ন জানি, জিনিসগান থানাত নাই যে প্রতিবেদন আইয়ে ন, বারো বারো এডে এসআই ইমরানে তদন্ত গরিয়েরে হার ঘর হন্ডিল্লা বেগ্গিন রিপোর্ট দিয়ে এডে। রিপোর্ট দিয়েরে এডে শুনানি অইয়ে। ম্যাজিস্ট্রেট আমলত লইয়েরে হদ্দে আপনারা দোনো পক্ষে লামেন, হদ্দে আজিরা মঞ্জুর। ইয়ার ফর যাইয়েরে অনর আবার এদিন নিয়ে দীর্ঘদিন এদিন আঁই আছিলাম, আঁই তো আসামি, আঁত্তু আজিরা দিতে যা ফরের। বিগত এদিন তারিখ আছিল, তারিখর দিন ইতে হদ্দে আঁরা আফুস অই যাইয়ুম, ভিতরে উকিলে হদ্দে দরজা এক্কা খুলি দিতে হর। তো ম্যাজিস্ট্রেটে হদ্দে হন আইনে দরজাটা খুলবো এটাই বলেন। যে দরজা যে উনি পকেট গেট নাড়ি দিছে, আগে বলছিলেন আপনার মেইন গেট সহ নাড়া অবরুদ্ধ করে রাখছে। এখন যে পকেট গেট নাড়া, হন আইনে মানে দরজা খুলিবো, আপনি আইনটা দেখান। তো বারবার যেত্তে হর আঁর ফুতু ভাইরে, ফরনগর আমিনুর রহমানরে হয় যে তুই তোঁয়ার ভাইয়ের দরজা খুলতে রে। তো আঁর ফুতু ভাই হয় যে আঁই খুলি ন দিম। তো হয় যে ম্যাজিস্ট্রেট হয়, উনি কি বলছে শুনছো? এটা খোলা যাবে না। এটা ওই তারপরে মামলা আমলত লইয়েরে, মামলা আমলত লইয়েরে, ইয়ে সাত শুনানি গ্রহণ গরি, গ্রহণ গরনর ফরে বিগত এডে দেহিদ্দি বিভিন্ন দিন আমিনুর রহমানর রায় আইয়েরে বিভিন্ন ডইল্যা মানুষ আইয়ে এডে। বিভিন্ন ডইল্যা ফার্টির ফোয়ানে, বিভিন্ন ডইল্যা দরজা খুলতে চায়, দরজা খুলতে চায়। এখন হজ্জে ফিজ্জত গরে, ইয়েন বলে আমিনুর রহমানর জাগা, ফয়জুর রহমানর পুরো জাগা। এডে তো আরো মানে 5 ঘন্টা হতটুক আছে দে ইয়ান বেগ্গুন ইবার জাগা হইতে চাদ্দে না? ইবার জাগা না, যিয়ান হালি জাগা আছে। এখন সমস্যা তো 5 ঘন্টা ইবা এই জাগা ইয়ান লই সমস্যা নয়। না, ইয়ান লই সমস্যা নয়, ফতি ইয়ান ওর হইতে চার। ফতি ইয়ান ওর হইতে চার আর কি। কিন্তু ফতি ইয়ান কিন্তু আমিনুর রহমানর সব উঠি ইয়ান। হ্যাঁ। কিল্লে ও ফতি ইয়ান লইয়েরে ও ঘরত ন আইবো না। যিয়ান সব বাদে, ইয়ান তো পুরো জাগা অইলদে আব্দুল গনির নামে রায় ডিগ্রি, আব্দুল গনির নামে বিয়ে জাগা। ওরা যেহেতু কি দিয়ে? বাউন্ডারি দি ফেলিয়ে। ও আইবার হনো তো সুযোগ নেই। ইন্দি দাবি গরিবার হনো যুক্তিগত কারণ নাই। হনো কিছু কারণ নাই, হনো কিছু কারণ নাই। তো আইনগত আঁরা তো, কিন্তু ও কিন্তু আমিন আনিরে মাফিরে ভাগ গরি গিয়ে, ঠিক আছে। ইয়া হদ্দে নয়, হদ্দে ইয়ান, হদ্দে তুই গরবেন যে হদ্দে তুই গোড়া আঁরা মামলা জাগা। তো মামলার জাগা যদি গলিত অইলে, মামলার জাগা ফেলে আঁই ফাইয়ুম। ও শক্ত ন ফাইবো, ও তো ও যাইবো দেরি শক্ত। নাকি দিতে মতো ও যদি শক্ত যদি এডে যদি এক করে ঢুকিলে ও শক্ত যিয়ান ফাইবো ইয়ান। মূলত ওর দাবি কি? ও কি চায়? ওর দাবি অইলদে এডে, এডে আইয়েরে হজ্জা ফসাদ গরন। এডে ওই সাম্মদি ও আমিনুর রহমানর যিয়ান উড়ান আছে দে। যিয়ান আমিনুর রহমান সাম্মদি উড়ান আছে। হারন থাইবো, ছোট হারন, একটা হারন থাইবো, অসুবিধা থাইবো। এখন অইলদে ও ফসাদ গর দলদি দরজা খুলিয়েরে, মানে ইন্দি বাইরে ফসাদ গরিবল্লাই। ওরা চলাফেরা গরিবে। কিন্তু মেইন গেট ছড়াই তারা। মেইন গেট সামনে। তো সামনে ইয়ান তো ঢুকিলে তো তারা কোনো সমস্যা নাই। ইয়ান তো main gate, digital main gate, ও ডিজিটাল, ও আছে। এখন বিষয় অইলদে যিয়ান ও সাম্মদি উড়ান নান আছে। ওর সামনে হালি জাগা নেই। জাগা সব বাদে হালি জাগা যিয়ান আছে, ইয়ান মূলত তো আঁর। কিন্তু আঁর মানে আঁর গালর হতা নয়। হসর মাত্র জোরে যে নিম্ন আদালতে রায় দিয়ে, উচ্চ আদালতে যত পর্যন্ত রায় ডিগ্রি ন অয়, নিম্ন আদালতর রায় বহাল ন থাইবো। আঁই যদি গালর হতা হইলে আঁই, তোর হনো জাগা নাই, এন নাই, ফেন নাই, আঁর তিন্নান হবলা। কিন্তু নিম্ন আদালতে খ, খ, গ দলিল এক্সিবিট অইয়ে। হ্যাঁ, ঠিক আছে, বেগ্গিন দলিল লইয়েরে অনরার এক্কান উচিত অইলদে, এখন সাতকানিয়া থানা প্রশাসন এখন আলহামদুলিল্লাহ সুশৃঙ্খলভাবে সাতকানিয়ার বিভিন্ন কিছু পরিদর্শন গরের। অনরা যদি চন দে সাতকানিয়া থানা প্রশাসনর আশ্রয় লইত ফারিবান, আঁরা এডে যাইয়েরে অনরার পক্ষে আঁরা কি গরিগিয়ুম? হ্যাঁ। আঁরা যথাযথ যুক্তি বেগ্গিন আঁরা ইয়া গরিগিয়ুম, উপস্থাপন গরিগিয়ুম, আঁরা ভিডিও। আঁরা বিভিন্ন ডইল্যা এডে যে মানুষ আইয়েরে, এডে মাইয়াফোয়া বইয়ে সাম্মদি উড়ানর নিজে। হ্যাঁ। আমিনুর রহমানর ফোয়ার বউ, মাইয়াফোয়া বেগ্গুন বইয়ে, ইয়ান বইয়ে, এখন ইয়ান বিভিন্ন ডইল্যা মানুষ আইলে এক্কান যার যার এক্কান ব্যক্তিগত গিয়ার বিষয়, এডে গেজা গেজা হজ্জে ফসাদ গরি, কিয়ার লগে হজ্জে ফসাদ। ঠিক আছে, সমাধান অইবো, আঁরা সমাধান, হ্যাঁ, ঠিক আছে, ভিডিও বন্ধ করুন। ইতারা তো অন্য পার্টি। জি, জি। মানে ইতারার অংশীদার নয়। বেফারাদত তো নয়, এনে পারলে। জি, জি, জি। হ্যাঁ, ঠিক আছে, অনরা কিভাবে, 1 মিনিট, 1 মিনিট, 1 মিনিট হন। 1 মিনিট, 1 মিনিট। ধর, ইবা লন, ইবা লন। যতটুকু ইবা লন, ইবা লন। যতটুকু নয়, 10 জন মানে আসলে অনরা হইবেন দেখি আসলে ইতারা যদি ইয়ান এভাবে চলিলে আর কোনো সমস্যা নেই। জি। হ্যাঁ। ইন্দি ন অইলে তারা গেলে তারা দিলে যার গায়ে থাকো। আসলে মানুষ কদিন বাঁচবে, সঠিকভাবে সুন্দরভাবে যদি দুজন ভাই ভাই একদিন বাকি হয়, এই যে জিনিসটা, যাতে তার তো বেজার গরিবার হনো কারণ নাই। ছোট একখান সমস্যা সমাধান অইবো যদি এরা আচ্ছা, আসসালামু আলাইকুম। মোবাইল দেখতেছে। আঁর যতটুকু জানা আছে, এহন তারা দুজন ভাই, মার ফেডর ভাই। জি, জি। ছোডত্তুন অইতে সুন্দর মতো চলাফেরা গরি আইস্যে। এই যে আবার তারা দুনো ভাই বিদেশে গরি সুন্দর মতো চললে। এহন ফয়েজে ফার্স্ট ঘর বাড়ি ক্লিয়ার ব্যাংক গরি ফেলে। ওর হনা হইতে 1 ইঞ্চি জাগা ন রাখে। হ্যাঁ? তো তারা সুন্দরভাবে চললে। এহন বর্তমান যা অবস্থা দেখা যায়, ফয়েজে সব সময় তারার লয় ভেজাল করে, ঝগড়া করে, মামলা দের। মামলা করে, এই সমস্ত ইন দেখির উনির। কিন্তু ইন ভালা নয়। আঁর হতা অইলদে কি তারা দুনো ভাই মার ফেডর ভাই সুন্দরভাবে চলিলে ইয়ান সুন্দর। কিন্তু 5 দিন 7 দিন পরে এক একখান ঘটনা ঘটে ফয়েজে। বুঝছন না? তার বউ গরিবো, ফোয়ায় গরিবো, তে গরিবো। কিন্তু ইন তারার লাই ভালা নয়। আঁরা অইলাম দে নিরহ। এলাকার দুনোজন ভাই না। বুঝছন না? আঁরা শান্তি চাই। কিন্তু ফয়েজে যে ইন গরে, এই অন্যায় গরে, যতটুকু আঁই দেখি। জি, জি। আর একটু জানাও। ঠিক আছে, ধন্যবাদ আমারে। আর কিছু হবে না? হ্যাঁ, ঠিক আছে। ভাই, ঠিক আছে, তাহলে আর আসসালামু আলাইকুম। ঠিক আছে, তাহলে না। ঠিক আছে, তাহলে।